1950년대 후반 서울 뚝섬의 한 마당 풍경입니다. 이곳은 외할머니 집 마당이었는데 동네 사람들이 종종 모여 함께 일을 거들던 시절이었습니다. 사진 속에서는 장작을 손보고 있습니다. 겨울을 대비해 땔감을 다듬고 정리하던 작업이었습니다. 뒤편에는 이렇게 손질한 장작들이 산처럼 쌓여 있습니다. 지금처럼 도시가 가스로 난방을 하던 시대가 아니라 집집마다 장작을 준비하던 시절이었습니다. 그래서 한 집에 일이 생기면 이웃들이 자연스럽게 모여 일을 거들었습니다. 사진 한 장에는 장작을 다듬던 손길과 서로 도우며 살던 서울 마을의 시간이 함께 남아 있습니다. 지금은 사라진 풍경입니다. 기록이 기억을 지배합니다. 여기는 기록 공방입니다.